މީ އެމްބީސީ ދިވެހި އެފްއެމް 91 މެގާހަރޓްޒް. ހަމަހިމޭންކަން ވެޔޭ ވަށާ، އެކަނިވެރިވީމަތާ. ހަމަ ހުވާއެއް މަށަށް އިޙްސާސްވޭ، އެކަނިވެރިކަން މިތާ. އަޅުގަނޑުމެންނާއެކު ޝޯގަ ބައިވެރިވަނީ ދަ ފައިވް މި ބޭންޑުން ޝަމު. ޝަމު، ވަރަށް ބޮޑަށް މަރުޙަބާ. އާދެ، ޝުކުރިއްޔާ. ދެން ދަ ފައިވްގެ ވަރަށް ރީތި ލަވަތަކެއް މިހާރު އާއްމުންނާ ހަމައަށް އެބަ އާދޭ. ދެން އޭގެ ތެރޭ ހަމަ ފާހަގަކޮށްލެވޭ ދެ ލަވައެއް މިހާރު ޗާޓްތަކުގަވެސް ވަރަށް މަތީ ވަނަތައް ހޯދާ ދެ ލަވައެއް އެބަ އުޅޭ، ވާރޭ މިރޭ ދެން ހިމޭންކަން. މި ދެ ލަވަ ހަމަ ވަރަށް މަޝްހޫރު ދެ ލަވައެއް ވެގެން ގޮއްސަ މިވަނީ. ދެން އެހެންމަ ފުރަތަމަ ހަމަ އަހާލަން ބޭނުން މި ދެ ލަވަ ވެސް ދެން ވަރަށް ހިތާ ކުޅެލާ ކަހަލަ ދެ ލަވަ. މި ކިހިނެއް ކިހިނެއް އައި އައިޑިއާއަކަށް ތައްޔާރުކޮށްފައިން ދެ ލަވަ ބާ؟ ހިމޭންކަމަކީ އަނެއް ޝަމު ފުދޭވަރަކަށް ކުރީއްސުރެ ހަދާހެން ލަވައެއް. ދެން ކުރިއަށް މި ބުނީ ކުރީ ގުޅުން ބޭންޑާ އެއްކޮށް އޭތި ފުރަތަމަ ރިލީޒް ކޮށްފަ އިންނާނެ. އެކަމަކު ޝަމުގެ ލަވަޔަކަށް ވާތީ އަނެއްކާވެސް ދަ ފައިވްއާ އެއްކޮށް މީތި މި ރިލީޒް ކުރީ. ދެން މި ފުދޭވަރަކަށް ބޮޑު ބަދަލެއް ގެނެސް އަނެއްކާ ވީޑިއޯ އެއްކޮށް މި ލަވަ މި ނެރުނީ. ދެން މީހުންގެ ތެރޭގަ މިހާރު ހަމަ ފުދޭވަރަކަށް މަގްބޫލް ލަވައެއް. ވީޑިއޯގެ ލަވަ ވާހަކަ ދައްކާލަން. އެކަމް މި ލަވައިގެ ސްޓޯރީގަނޑަށް ބަލާލާއިރުގަވެސް ދެން ކިޔާ ކޮންމެ އެއްޗެއް ވެސް ދެން މި ބުނިހެން ހަމަ ވަރަށް ހިތާ ކުޅެލާ ކަހަލަ ގޮތެއް ހުރޭ. އެހެންވީމަ ކާކުގެ އައިޑިއާއަކަށް މި ރާގާ މި ހުރިހާ މަސައްކަތްތަކެއް، މި ކިހާ ދުވަހެއްގެ މަސައްކަތްތަކެއް، ދެން ސްޓޯރީ މި ބިލްޑް ކޮށްފަ މިވަނީ ކިހިނެއް؟ ބޭންޑް އޭގެ މަސައްކަތް ފެށީ ޑިސެމްބަރގަ. ދެން ޑިސެމްބަރ ތެރޭ ލަވަ ނެރެން ބޭނުންވީ. ގާތްގަނޑަކަށް ޓޯޓަލް ބުނަންޏާ ވީކެއްގެ މަސައްކަތް މިއުޒިކާ ހުރިހާ އެއްޗެއް. ދެން ހަމަ ކުރިން ހަދާފައިން ލަވައެއް ބަދަލުކޮށްލަން. ދެން ވީކެއްގެ މަސައްކަތޭ ބުނެވޭނެ. ހުސެންގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބުނު މުޅި މިއުޒިކް ބަދަލު. އެ ހުސެންއަކީ ޝަމުމެން ބޭންޑް. ދެން އަނެއް ވީޑިއޯ ހަދާފައިނީ ފަހުދް ސްޓޫޑިއޯ. އެ ޑައިރެކްޓަރަކީ ހުސެން އާސެނަލް. އެހެންވީމަ ދެ ލަވަވެސް ހަމަ މިގޮތަށް ޗޭންޖު ކޮށްފައިން ދެ ލަވަ މި ފަހުން؟ ދެ ލަވައެއް ނޫން. އެ ފުރަތަމަ ލަވައެއް ޗޭންޖް ކޮށް، މި ވާރޭ މިރޭ މި ހަމަ މުޅިން އާ ލަވައެއް. ވާރޭ މިރޭ ދުޢާ ކުރެވެނީ ލޮލަކަށް ނިދި ނާދެޔޭ. ދުވާލާ އިރޭ ތި ހަނދާންތައް ވަށާވަނީ. ވެހިލަން އެދޭތީ ހިތުން ވާރޭ މިރޭ. ދެން ވާރޭ މިރެއާ ގުޅޭގޮތުން ހަމަ އެއްޗެއް ބުނަންޏާ ކީކޭ ބުނެލާނީ؟ ކިހިނެއް ކިހިނެއް މި ކުރެވުނު މަސައްކަތެއް؟ ވާރޭ މިރެއަކީ އަސްލު ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއް. ބޮޑު ޕްރޮޖެކްޓެކޭ މި ބުނަނީ އެ ލަވަވެސް އެއީ ހަމަ ބޭންޑާ އެއްކޮށް ތިބެގެން ހަދާފަ. ދެން އެ އޭތީގެ ފީލް، ސީދާ ފީލް ނައިސް އިން ލަވައެއް. ދެން ވާހަކައަކީ ބޭނުންވި ތަންކޮޅެއް އަޕްބީޓް އެއްޗެއް ހަދަން ދޯ. ދެން ޑާންސް ފީލް އެއްޗެއް. ދެން މިހާރު އޭތި އިންނަ ހަމަ ވަރަށް ބޮޑަށް ބަދަލުކޮށްފަ. ދެން އޭރު ފުދޭވަރަކަށް އަވަހަށް ނެރެން ޖެހިގެން އޭގެ ވަރޝަނެއް މި ބުނީ ވީޑިއޯ ވަރޝަނެއް މި ހެދީ، ހަދާފަ ނެރެލީ ދޯ. ދެން އޭގެ އަނެއް އެހުންތެރިންނަށް ވަރަށް ރަނގަޅު ހަބަރެއް ދޭންވެގެން އޭގެ އާ ވަރޝަނެއް ހަމަ އެބަ މަސައްކަތް ކުރިއަށް ދޭ. ދެން ތި ވަރަށް އުފާވެރި ހަބަރަކަށް ވާނެ ތި ބުނިހެން ދެން. ދެން އަނެއް މި ވީޑިއޯގެ ވާހަކަ ދައްކަން ބޭނުން. ވީޑިއޯ ހަދާފައިނީ ޒޮންކު. އެހެންވީމަ ޒޮންކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ދަ ފައިވްގެ މާގިނަ ވީޑިއޯތަކެއް ދެން ހަމަ ނުފެނޭ ބުނަން ޖެހޭނެ. ދެން ދެ ވީޑިއޯ. ދެ ވީޑިއޯ މި އުޅެނީ. ދެން އެހެންވީމަ ކިހިނެއް ކިހިނެއް ވީބާ މި ލަވަތަކުގެ ވީޑިއޯ ހަދަން މި ވިސްނީ؟ އެއީ ދެން ހަމަ ވީޑިއޯ ފުރުސަތު ލިބުނީމަ ހަދާއީ ދޯ. އަދި އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭ އަދި ދެ ލަވައެއްގެ މަސައްކަތް ކުރިއަށް އެބަ ދޭ މިހާރު. ހަމަ ވީޑިއޯ މަސައްކަތް. ދެން ވަރަށް އުފާވެރި ހަބަރެއް ކަންނޭ އަނެއްކާ. އަނެއްކާވެސް ހަމަ އުފާ. ދެން މި ހީނުކުރާވަރުގެ ބޮޑު ތަރުހީބެއް ވީޑިއޯއެއް ވެސް ލިބިގެން ގޮއްސަ އޮތީ މި ދެ ލަވައިގަ ވެސް. އެހެންނު. ދެން މި ކިހިނެއް ކިހިނެއް ވަނީ އާއްމުންގެ ކޮމެންޓްސްތަކަށް ބަލާލާއިރު، ދެ ލަވައެއް ވެސް ބަލާލާއިރު ކިހިނެއް ކިހިނެއް ވަނީ؟ މި ފުރަތަމަ ނިކުތީ ހިމޭންކަން ވަރަށް މަޑުމައިތިރިކޮށް، މުޅި ރާގު ގަނޑާ އެއްކޮށް ވެސް ވަރަށް މަޑުމައިތިރިކޮށް ގޮއްސަ. ދެން ވާރޭ މިރެއަކީ މިއުޒިކަލީ ތަންކޮޅެއް ހައިޕް އެއްޗެއް ވީމަ ދެން އެހުންތެރިން ވެސް ބުނަނީ ވަރަށް ތަފާތު، އެހެން ވަރަށް ސަޅިއޯ. ދެން އެހެންވީމަ ވަރަށް ހިތްހަމަޖެހުނު ދޯ، ކޮމެންޓްސްތައް ހަމަ ވަރަށް ރަނގަޅު. ފީޑްބެކްސްތައް ހަމަ ވަރަށް ރަނގަޅު. ދެން ނިކުންނަން އޮތީ ބޭންޑްގެ ފަރާތުން ދެން އެންމެ އަވަހަށް ނިކުންނާނީ އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ ބައެއް އިންތިޒާރު ކުރަމުންދާ ފުރަތަމަ ނަޒަރުން. އާހާ، ތީ ހާދަ އުފާ. ތީ ދެން މިޒޫ މިހާރު އެންމެ އުފާވެރި ހަބަރަކަށް މިވީ ތި ދެއްކި ހުރިހާ ވާހަކަތަކުން ވެސް. ދެން އަނެއް މި ތި ބުނީތާ ދޯ މި ދެން މިހާރު ދެ ޝޯތައް ވެސް ވަރަށް ގިނައިން ހަމަ އެބަ ދޭ ޝަމުމެން. ދޭއިރުގަ ދެން ތިކަހަލަ ލަވަތައް ކީމަ ކިހިނެއް ކްރައުޑް ކްރައުޑްގެ މި ރިއެކްޝަން މި އުޅެނީ؟ ކްރައުޑް ރިއެކްޝަން، މި އެންމެ ފަހުން އޮތް އީދު ހަދިޔާ ޝޯގަ ޝަމުމެން ކުޅުނީ ވާރޭ މިރޭ. ދެން ހީވެސް ނުކުރަން ކްރައުޑް ކިޔާނެ ކަމަކަށް ދޯ. ދެން ވަރަށް ސަޅި. އެ ދުވަހު ދެން ހަމަ ވަރަށް ހިތްހަމަޖެހުނު. އެބުނީ ވާރޭ މިރޭ ދޯ އެންމެން އެއްކޮށް ކިޔާ ވަރަށް މަޖާ. ވަރަށް ހަމަ އެންޖޯއި ކުރާ ލަވައެއް ދެން އެންމެންވެސް. ދެން ހަމަ ކުރީ ލަވައަކީ ވެސް މަޑުމައިތިރި ލަވައެއް ވިޔަސް ވަރަށް ހަމަ މީހުންނަށް ކަމު ގޮއްސި. ދެން ދަ ފައިވްގެ ހަމަ ހުރިހާ ލަވަތައް ވެސް ވަރަށް ރީތި ޝަމު. ދެން ވަރަށް ހަމަ ތި ކުރާ މަސައްކަތަށް ހަމަ ވަރަށް ވަރަށް ހަމަ އައްސަރި ބަހަށް ސާބަސް. ދެން އަނެއް ދަ ފައިވްގެ އެންމެ އަވަހަށް މި ނިކުންނަން ހުރި މަސައްކަތްތަކަކީ ކޮބާ މި ލަވަތަކަށް ބަލާލާއިރު؟ ދެން މި ލަވަޔަށް ފަހު ދެން އިންނާނީ މީރާ އެއްކޮށް ޝަމު ވަކިން ނެރޭ ލަވައެއް އިންނާނެ. ދެން އެއީ ދަ ފައިވްގެ ލަވައެއް ނޫން އަނެއް ބުނަންޏާ. ދެން ދަ ފައިވްގެ މަސައްކަތަކަށް ދެން ކުރިއަށްދާނީ މި ލަވަ ނިންމާފަ އަލްބަމް ލަވަތަކުގެ މަސައްކަތް. އެހެން ކުރިއަށް އެބަހުރި ވަރަށް ގިނަ މަސައްކަތް. ހަމަ ގައިމުވެސް ދެ ވީޑިއޯ އަންނަ ކަމަށް ބުނެފި. ދެން އޭގެ އިތުރު ފުރަތަމަ ނަޒަރު އަންނަން އުޅެން ދޯ. އޯކޭ. އެހެން ތިޔަ މި ތިން ހަބަރު ވަރަށް އުފާވެރި ހަބަރަކަށް ވެގެން މި ދިޔައީ. އެހެންވީމަ އުއްމީދު ކުރަނީ ހަމަ މި ލަވަތަކާ އެކީގަ އަދި ޝަމު މިޒޫމެންނާ ބައްދަލު ވާނެ ކަމަށް. ޔަގީން. ބައްދަލު ވާނެ. ގެރެންޓީއެއް. ތެންކް ޔޫ ޝަމު. މަރުޙަބާ. Brand new. Brand new. Brand new. ހަމަ ހިމޭންކަން ވެޔޭ ވަށާ، އެކަނިވެރިވީމަތާ. ހަމަ ހުވާއެއް މަށަށް އިޙްސާސްވޭ، އެކަނިވެރިކަން މިތާ. ދާނެ ދުވަސްތައް ހާހުން ފުރި ހިތް އެކަނިވެރިކަމުގަ، ވާނަން ހަނދާންތައް އެކުގަ، ފުރި ހިތް އުފާވާނެ ގޮތުގަ. ހަމަ ހިމޭންކަން ވެޔޭ ވަށާ، އެކަނިވެރިވީމަތާ. ތި އުފާތަކޭ ހިތުތެރޭގަ އާލާވިޔޭ ހިތް އުފާވާ. ތި ހަނދާންތަކޭ އަބަދު ހިތުގަ އާލާވިޔޭ ލޯބި މިތުރާ ފުރީމާ. ރޮވޭނެޔޭ، ރޮވޭނެޔޭ، ރޮވޭނެޔޭ. ތި ލޯބީގެ ރާސްތާ، ތި ދިރުމޭ މަގޭ، ތި ރާގޭ ހިތުގަވާ، ތި ހިތުގަ މަގޭ ވާ ހިމޭންކަމޭ. މީ ދިވެހި އެފްއެމް 91 މެގާހަރޓްޒް. ނުދޭތީ ހިތުން ވާރޭ މިރޭ. ދިވެހި އެފްއެމް 91 މެގާހަރޓްޒް. ދިވެހިންނާއެކު.